그럼 노래를 하나 시작. 목소리가 왜 이러죠? 괜찮은데 노래할 때 괜찮았어요. 아, 노래할 때요? 네. 제가 원래 목소리가 엄청 그 옷구슬 같거든요. 근데 오늘은 약간 걸쭉하네요. 술도 안 먹었는데. 감사합니다. 앉아서 보세요. 제가 사실은 막 뭐지? 되게 갑자기 막 이렇게 보여드리는 것처럼 하지만 다 집에서 연습을 좀 해왔어요. 그래서 지금 보니까 요렇게는 아까 오신 분이고 여기는 지금 방금 앉으셔서 혹시 한국말을 좋아하시는지 미국말을 좋아하시는지 한번 물어보고 싶어요. 한국말 좋아하세요? 알겠습니다. 그럼 한국말 노래 하나 먼저 들려드릴게요. 요새 날씨가 추워가지고 감기 걸리시지 말라고 따뜻한 유자차를 하나 준비했습니다. 지금 불러드릴 곡은 브로콜리 너마저의 유자차라는 곡입니다. 그리고 혹시 제가 하다가 그 바깥이잖아요. 안 그래 보이지만 많이 떨 수도 있어요. 그래서 뭔가 틀린 것 같다 그러면 갑자기 박수를 치시면 됩니다. 뭔지 아셨죠? 자, 연습 한번 할게요. 저 죄송한데 소리는 지르지 않으셨으면 좋겠어요. 감사합니다. 못 배웠어요. 시작할게요. 못 배워서 그랬지. 교육을 덜 받았어. 바닥에 남은 차가운 껍질에 뜨거운 눈물을 부어 그만큼 달콤하지는 않지만 울지 않을 수 온기가 필요했잖아. 이제는 지친 마음에 쉬어 이 차를 다 마시고 봄날에로 가자. 우리 좋았던 날들의 기억은 설탕에 켜켜이 묻어 언젠가 문득 너무 힘들 때면 꺼내어 볼 수 있게. 그때는 좋았었잖아. 지금은 뭐가 또 달라졌지. 감사합니다. 여러분 박수는 건강에 좋아요. 많이 치시고 네. 한국 노래를 하나 했으니까 미국 노래도 하나 해보도록 하겠습니다. 아, 미국 노래란다. 미국말 노래도 하나 들려드릴게요. 오, 너무 고마워요. 박수를 너무 잘 치네. 아, 근데 여러분 죄송한데 박수 엄청 잘 치신다고 뭐 선물 드리고 그런 건 없어요. 너무 열심히 치진 않으셔도 되고요. 혹시나 저희 옆에 그 계시는 저희 사장님이 도와주실 건데, 네, 만약에 저한테 혹시라도 나 이거 듣고 싶은데 신청곡 하고 싶다 하시는 분들은 써서 이쪽 앞에다가 붙여주시면 제가 보고 실시간으로 최대한 반영을 해볼 수 있도록 하겠습니다. 앉아서 보세요. 감사합니다. 담요를 빌려드릴까요? 와, 여기 보세요. 가져가시면 안 돼요, 저렇게.
다음 곡은? 다음 곡은? 어머나. 네, MC가 좀. 네. 이 노래가 나온 지 한 제가 알기로 10년 조금 안 됐을 것 같은데, 그래도 좋아하시는 분들이 많아서 한번 불러보려고 갖고 왔습니다. 듣다 보시면 영화 생각도 나시고 할 것 같아요. 약간 눈을 감았다 뜨니까 타노스처럼 한 반 정도가 사라졌네요. 신청곡이 많이 붙었나요? 하나, 둘, 셋, 넷, 다, 일곱이요. 진짜요? 신청곡 하나 때려볼까요? 네. 근데 뭐가 있는지를 잘 모르겠어요. 제가 생각보다 바쁘네요. 아, 진짜요?
감사합니다. 시급 잘 쳐드릴게요. 와. 와. 엄청 많네요. 아, 이거 제가 연습이 참 잘 된 곡이라서 이걸로 하나 해드리겠습니다. 감사해요. 이런 그 맨날 연습한 곡을 적어주신 분에게 감사드립니다. 누구시죠? 오피셜리 미싱 유 적어주신 분이 계시는 누구세요? 아 좋아하세요? 네. 근데 이제 오피셜리 미싱 유 TV만 틀면 맨날 나오잖아요. 나온 지 한 12년 정도 된 걸로 알고 있는데 오늘은 약간 산뜻한 버전으로 들려봐 드려보겠습니다. 여러분 약간 이제 학습돼서 아무것도 안 하는데 박수 잘 치시는군요. 박수를 지금 이렇게 하나 둘 셋 넷 하나 둘 셋 하시면 좋아요. 저씨 하지 말라고 쫓아가고 쫓아가서 폭탄만 입을게요. 신경 쓰지 마세요. 근데 고장 네, 근데 고장 날까봐 최대한 작게 불러보겠습니다. 최대한 작게 불러볼게요. 그럼 잡으러 가는 거 아닌가? 까먹어버렸네. 박수 생각하다가 All I do is lay low falling on the rooftops. Oh baby tell me what you have to go. Cause it's pain I'll be you all away. And today I'm officially missing you. Of the death from the sadness I could escape. But I've grown in love to know that I'm no way. And today I'm officially missing you. Can nobody do it like you? Said every little thing you do. Hey baby, say stay on my mind. And I'm officially missing you. 저 죄송한데 지금 박수가 다 틀려요. All I do is lay low, looking at your face in the world. Just a week ago you were my baby. Now I don't even know you at all. Don't know you at all. But I wish that 가사를 까먹었지만 그래도 계속하는 것처럼 어차피 여러분도 가사를 모르니까 And I'm officially 이제 등지 끝날 거니까 박수를 많이 쳐주세요. 감사합니다. 이게 나이가 들면 이런 것만 늘더라고요. 가사는 자꾸 까먹고 이상한 애드립이 늘어요. 여기서 그러면 질문을 한번 드려보겠습니다. 제가 좀 주제는 없지만 제 나이를 한 번에 맞히시는 분께 그 독일 과자를 하나 선물로 드리도록 하겠습니다. 제 나이를 한 번에 맞히시는 분께 이거 너무 제 무덤 파는 것 같죠? 자신 있게 손 들고 너 몇 살이다? 말씀해보세요. 40이요? 잠깐 일로 와볼래? 잠깐 일로 와볼래?
네, 말씀해보세요. 29살이요? 아, 조금 아까워요. 조금 아까워요. 네. 네? 32. 올라와 보세요. 32이요? 몇 살이에요? 17살이요? 악수 한번 하고 가세요. 다시는 상처를 주지 않았으면 좋겠어요. 그냥 아무도 못 맞추시는 것 같아서 일단 다음 노래 한번 하고 오겠습니다. 영어 노래를 또 하나 했으니까 한글 노래를 하나 들려드리도록 할게요. 지금 마침 이렇게 사람이 딱 많을 때 하고 싶었던 노래가 있어요. 저는 원래 이렇게 텐션이 살짝 오르면 텐션을 죽이는 걸 좋아하거든요. 그래서 여러분이 되게 좋아하실 것 같은 엄청 슬픈 노래를 하나 하겠습니다. 근데 42은 좀 셌는데요. 약간 너밖에 없었어.
세상 속에 감사합니다. 눈물이 살짝 나오려고했어요. 이 노래 혹시 좋아하세요? 네. 좋아? 아 그래요? 이 노래 제목 아세요? 가끔 길어요. 어 맞아요. 가을방 노래. 어 맞아요. 엄청 긴데 잘 알고 계시는데요? 제가 약간 이제 여러분이 어떤 거 좋아하시는지 눈치를 살짝 챘어요. 신청곡을 하나 더 해볼까요? 왜 이렇게 좋아하세요? 누가 마로니의 칵테일 사랑을 적어주셨는데 아마 또 옛날 분 여기 한 분 오신 것 같아요. 누군지는 모르겠지만 오랜만에 들으시죠. 요새 TV에도 안 나오는 노래. 저요? 네, 마로니의 칵테일 사랑. 요거 제가 가사를 외울 수 있을지 몰라서 보내주시는 신청 엄마야 보내주시는 신청곡은 짧게 들려드리거나 아니면 가사를 보고 해드리거나 할 수 있는데. 요거는 가사를 제가 한번 볼게요. 마로니의 칵테일 사랑. 혹시 듣다가 너무 기분 좋으면 여러분 따라 부르셔도 돼요. 네, 그겁니다. 같이 하실래요? 같이 하실래요? 원, 투, 아이고, 원, 투, 쓰리, 포. 빠르네요. 한편의 시가 있는 전시회장도 가고 밤새도록 그리움에 편지 쓰고파. 모차르트 옆 피아노 협주 보기 싫을 밤 그 음악을 내 귓가에 속삭여주면 아침 햇살 눈부시게 나를 비춰줄 그런 연인이 내게 있으면 따따따따 오 잘하시는데? 나는 아직 순수함을 느끼고 싶어 어느 작은 우체국 앞 계단에 앉아 우리 지역 꽃향기를 끼안겨줄 고운불가적 연을 만나봤으면 창밖에 눈우라 비가 내리고 있어 내 마음도 그 빛 따라 우울해지네 누가 내게 눈부신 사랑을 가져줄까 이 세상은 나로 인해 아름다운 네 어 깜짝아 안녕하세요 감사합니다. 신청곡 하나를 또 끝냈기 때문에 뭐야? 누가 이렇게 노래를 잘하죠? 질 수 없지. 저 노래보다 더 유명한 노래 하나 하겠습니다. 질 수 없죠. 수 있을까?
이번 그날의 반딧불을 당신의 창 가까이 감사합니다. 안 잊어버리고 계셨네요. 어이? 정답입니다. 저 친구한테 이거 초콜릿 하나 좀 주세요. 너무 참여가 좋아서 꼭 주고 싶어요. 네. 독일 초콜릿? 네, 감사합니다. 근데 지금 먹으면 안 돼. 밤에 먹으면 이빨 썩는다고. 내일 먹어. 귀여워. 두려워.